안녕하세요, 여러분. 어떻게 지내셨나요? 제가 큰맘 먹고 100%로 질렀습니다. 파이널 컷을 구매했거든요. 재밌는 효과음들이 너무 많은 거예요. 다운을 받으면 무료로 주는 이 내장 효과음들이 있어요. 이런 거. 재밌겠죠? 보세요. 수상한 효과음을 틀고 수상한 표정을 지으면은 아니면 이런 거? 이런 거랑 잘 어울린다 아니에요? 이렇게? 재밌는데? 이것도 아까 뭔가 약간 김혜수 씨의 죽겠어요가 떠오르는 그런 효과음이라고 할 수 있거든요. 물을 한번 마셔볼까요? 로버트 파이처럼 근데 오케이 땀도 발라줄래요? 오케이 좋았어.